আইজকু বাড়িত পাই, তাইলে তো টেকা 10,000 পিসখানিও লাগবো আইজ। না, আমারে ঠিক অইতো না। বেটারে ডাকিয়া অখানো বার করিলাই। আমজাদ চাচা বাড়িত আছো নি রে বো, আমজাদ চাচা? আমজাদ চাচা। বা হোসেন বাবা, ওই আমি তুমার ভাতিজা মনাই। মনাই? জি অয়। যা বেটা ভাতিজা, তুই কিতার লাগি আইছো? চাচাজি ভালা আছইন নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছি, তুই তো ভালা? আলহামদুলিল্লাহ চাচাজি। কিতা বেটা? আইছস যুদি কুনু দরকারে, তে তো ভিতরে আইয়া হামাইতে ঘরো। ই বারে থাকি এমন হাউক লাগাইছস, লাগে না জানি কুন ডাকাতি অইগেছে। আম্মা, তুমি জানো না নি, তার গলা ইগু গলা নায়, সাউন্ড বক্স। আচ্ছা, তুমরা মাতিও না। ও বেটা, কিতার লাগি আইছস কছাইন? চাচা রে বা, দরকার ছাড়া কিতা মনাই কেউরর বাড়িত যাইত নি? আর আইছি তো দরকারে চাচা। অখন কুন মুখে কইতাম ও চাচা, বুঝছো নি, শরম লাগের গিয়া। তো তুমারে যুদি চাচা না কই, তাইলে আমি উদ্ধার অইতে পারতাম। ও চাচা, কইরাম রে বা চাচা, বুঝছো নি, আমারে 10,000 গু টেকা আপনে ঋণ দেইন না কেনে? আমি বড় একটা মুসিবতর মাঝে পড়ছি রে বা চাচা। তুমি চাচা ছাড়া আমারে কেউ উদ্ধার করতে পারতো না ই মুসিবত থাকি চাচা। আচ্ছা বেটা, কছাইন, ই 10,000 টেকা দি তুই কিতা করতে? চাচা রে বা, ই দুকার তুলরায়। অউ যে আমার ঘরো তো ইট লাগাইলাম না নি, আগে তো মাটির ঘর আছিল। অউ ঘরো ইট লাগাইছি চাচা, কত কষ্ট করিয়া নানা বাড়ি আলা দিছলা কিছু টেকা বাদে, গু ঘরর অর্ধেক কাম আটকি গেল। অউ রমজান মিয়ার গেছ থাকি টেকা আনছি, বুঝছো নি? এ বেটা খরচ করিয়া দিছে, বাদে উঠিয়া কয় সুদ। অখন আমারে গাঁওত থাকবার দেইন না চাচা, রাস্তাঘাটে বেইজ্জত করিলা। টেকার লাগি চাচা। আব্বু, ইগু আস্তা একটা বাটপার, ইগুর কথায় টেকা দিবা না। আচ্ছা আফজল, তুই মাতিস না। আচ্ছা রে মনাই, একটা কথা তুই কছাইন, তুই যুদি ঘর তুলতে, তোর নিজর ঘর তুই আস্তে আস্তে তুললে না কেনে? ঘর তুলার লাগি তুই সুদে টেকা নিলে না? না গো মাই, না, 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 সুদ কইও না গো মাই গো, সুদ কইও না। আমি নু কইরাম বেটি, আমি তার বেটার গেছ থাকি ঋণ আনছি, আউলাদ আনছি। বাদে উঠিয়া নু কয় সুদ, প্রতি সপ্তাহে গিয়া উঠিয়া কয় সুদ দেও, সুদ দেও। ও রাস্তাঘাটে চাচা নি উবা সুবা বেইজ্জত করিলে, এদিন বিয়া খাওয়াত গেছলাম, সেন্টারে বেইজ্জত করিছে। ওরা আমার বাচ্চা, আমার ইজ্জত, ইজ্জত নাই, চাচা রে, তোর বাবা তোর যে টেকা গুনছে দেওয়া মানে। অইছে, আর পাও ধরাধরি করা লাগতো নায়। এরে হুনো, পারো যুদি তে দিলাও, নাইলে একবার অনো দেখি কাতর অইয়া কর। মানে তো অত টেকা ঘরো নাই, আমি কিভাবে দিতাম? আম্মু, তুমিও তারে ভালা করি চিনছো না, টপ্পারি যে সুপারিশ করিলরায়, আমি তার হারে হারে চিনি। আফজল রে, ও ভাই, ইলান কইস না রে ভাই, তোরে অত মায়া করতাম রে ভাই, আর আইজকু তুই আমারে ফিং মাররে, ফিং দিরে পারে না রে ভাই। তুই বিশ্বাস করস না, চাচাজিরে জিকা, চাচিজিরে জিকা, চাচাজি আপনে আছলা বিদেশ, দেশো আছলা না। চাচিজি আইয়া দেখতাম সারাটা দিন ঘরর কাম কররা, তুই বিছনাত ফালাই পেশাব পায়খানা জাগাত করিয়া ওলা বই রইছস। কইয়া কান্দি রে ভাই, বাদি যাইয়ার কান্দা হুনিয়া তোরে আইয়া উড়ো লইছি। তুই মুতিছস বাইরে কাপড়ে চুপড়ে কতদিন ভাই, রাগ করছি না, গুসা করছি না, রো আফজল। কতদিন এনো পর্যন্ত ফালাইছস ভাই, কিচ্ছু করছি না, এনো সব বুঝাইয়া দিছি। আর তো তুই আগিছস বে কাপড়ে চুপড়ে আমার বড় আইছস, তারপরে ধইয়া দিছি তোরে। গিন্নাইছি না রে আফজল, আর তুই ওলান ফিং মাররে, ঠিক না রে আফজল। বদদোয়া লাগি, ও চাচাজি, দিবানি। ইখান কিন্তু হাছা রে ফুত। তোর আব্বু তো বিদেশ আছলা, তোরে একলা একলা ফালছি, কষ্ট করছি। হে আইয়া সাথ দিত, তোরে কুলো কাখো লইতো। হেও তো আছিল টেম্বল টেম্বল সময়, যতখান কর আগে তারা বাড়াইয়া কর, অইলে করছে, কুলো উলো লইছে তোরে। আমি তো বুঝরাম আম্মা, যতখান কর একটু বাড়াইয়া কর, কারণ অখনকুর যে তার চরিত্র, ছোট থাকতে কিলান আছিল, অউ জয় বুঝা যায়। আচ্ছা যাও, ইতা পারে না, যতখান করছে অতখান তো স্বীকার করতে অইবায়। আচ্ছা রে মনাই, অত টেকা যে নিবে, তুই ফিরত দিতে পারবে নি? চাচাজি, অউ এক মাত মাতলায় রে বা চাচাজি, বুঝছো নি? যে মাত আগ্নিয়ে সয় না, পানিয়ে হিজে না রে বা চাচাজি। তুমার গেছ থাকি টেকা নিমু বা, তুমি ভাতিজারে দিবা, ই টেকা কিতা আমি তুমারে ফিরত দিতাম না নি? কিন্তু একটা কথা চাচাজি, একটা কথা, তুমার ঋণ চাচাজি আমি জীবনে শোধ করতাম পারতাম না। কত বিপদে আপদে চাচাজি তুমার কাছে ঋণ পাই। অইছে, অত লম্বা মাত মাতিস না। ওলা আরেকবার এই কান্দাকুটি করছিলে, 2000 টেকা আমি তান পকেট থাকি তানরে না কইয়া দিছলাম তোরে। আর দিছলে নি ফিরতি গুণ? ইয়াল্লা গো চাচি গো, চাচি, ইগুন দিতাম, দিতাম, দিতাম করি নিয়ত করি আইছি, 3 দিন আইছি, আইয়া ঘুরিয়া গেছি, তুমি তুমার বাপর বাড়ি আছলায় গো মাই। আরো 2000 দিছলায় নি? একদিন আইয়া কান্দাকুটি করছিল, আমি তুমার পকেট থাকি দিলাইছলাম, আর তুমারে কওয়া অইছে না ইখান। আচ্ছা। দিছে না ফিরত। আচ্ছা, যাও, ইটা বাদ দিলাম। আরো 10,000 টেকা এনে দিলাইও, বুঝছো নি? আমি আইনা রাখমু নে। এ বেটা, হুন। জি, চাচি। সন্ধ্যা বাদে তুই এই ঘর থাকি নিস তোর চাচির গেছে। জি, আচ্ছা, চাচা। চাচা, যাই কি, চাচাজি? আচ্ছা, যা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচাজি রে গো, চাচাজি, আচ্ছা, তুমার ঋণ জীবনে শোধ করা যাইতো না রে বা, চাচাজি। এক মায়া দিলাম, তুমার ঋণ জীবনে শোধ করা যাইতো না। চাচাজি, যাই কি? আসসালামু আলাইকুম। সন্ধ্যা বাদে আইয়া নিমু নে। হ্যাঁ, নিস, যা। হিসাব নেই তো। 2000 টেকা যে দিছলা, ইগুন তো দিছেও না, আর 10,000ও দিত না। আচ্ছা বেটা, মাতিস না। আচ্ছা, আম্মু, আমি একটু বাইরে থাকি। সকালে আইস। আচ্ছা। দেরি করিস না। আচ্ছা। আমার দুশমনি রইতে রইতে আমি পিঁপড়ারে রইছি। ভিতরে গিয়া কামড়াইলা। আসসালামু আলাইকুম মন্তাজ চাচা। সিঁদুরির সালাম মন্তাজ আলী অ্যাকসেপ্ট করইন না। কিতা বা, ভুলি গেছো নি? ই বউ বেমার আছিল বলে আমারে গিয়া কতটা সালাম দিছলায়। ইতা বিপদো পড়ি আনছিলাম। অখন মন্তাজ আলী সুদ আনইন না, সুদ দেইন না, সুদ খাইন না, ইতা থাকি বঞ্চিত অইগেছো। হাছা নি? হ্যাঁ। যেদিন সিফাত পড়বায়, ওদিন দেখমু যাও নি, আর সালাম দেও নি। তো কিতা করবে না দিলে? তো কিতা করবে? অখন মন্তাজ আলী বুঝছো নি, অখন বাইরা পজিশনো যাইছইন, ইতা থাকি হরিয়া আইছইন, তাস করি মারমু, তা বাইলা থাকছে না, চোখ ফুরল লাগান। যাইও তে, গিয়া টেকা খুজিও, তউ দিমুনে তুতার। তুই নি, অঙ্গা সুদুরি ফরমা, ইতা তোর দজাত মন্তাজ আলী আর যাইরেও না, বুঝছস নি? ঘটনা অইছে অখন মনাইরে দেখছস নি? মনাইরে তো আমি তুকাইরাম, আমার বউত দরকার আছে। কিতা? মনাই? মনাই কিতা আমার বডিগার্ড নি? আমি লগে লগে রাখতাম। ও সোনা মাই গো, শাকালাকা বুম বুম কেক কেক, সুদুরিও আরবার বডিগার্ড লাগে দিবে। কত টেকা জমাইছো তোর লগে বডিগার্ড লইয়া চক্কর দিতে, অঙ্গা গুলাম খানর। কত টেকা বানাইছি না নি? যত টেকা বানাইছি না নি, তোমার লাখান মন্তাজ আলীর অতখান গাড়ি লইতাম পারমু। ইয়া মালিক, তুই তো বাক্কা টেকা বানাইলি। কিতা মনো করা? আমি এক যাতায় যাইবে গি, বুঝছস নি? সুদখুরর ঠিকানা জাহান্নামর বিছানা, ইখান মনো রাখি। দূর হ মিয়া, তুমি আস্তা একটা কুফা মিয়া। আর মনাইরে কিতা লাগি তুকাও, হে? আমার কথা কই আস্তা গাঁও তনে 70,000 টেকা নিছে গিয়া। হাছা? ও। আমার 10,000 দিত, আমি তুকাইরাম, ইতা কিতা কস, হাছা নি? তোর কথা তো বিশ্বাস করা যায় না। দেখি, হাছা কইরে নি? হাছা কইরাম বা। না, কাজি আছে, যা কো। তুমি ওবা গিয়া জিগা করো গি যাও। জিগা করো গি যাও, মানষরে কইবো নে, কত টেকা নিছে মানষরে। আচ্ছা, যাও। যাগি, গন্ধ করে সুদর। আর দেখমু নে, দেখমু নে, যা, যা, হর, হর, যাগি, যাগি। রমজান আলীর গেছে নাই, ইগুরে, ইগুরে চলাই যারা, খেত কাটি করিয়া এক গাঁও মারবো। হরি যে আমার নাম ধরিস না। ভাইজি, ও ভাইজি। কিতা বেটা? ভাই, ভাই, জোর তাড়িও, জোর তাড়িও। কিতা অইছে? মাইজি, তোমার ফুয়ারে জিকার করো। বাটপারি ধান্দা বান্দা ইটা ছাড়তা না নি? ও হান্দা হওয়া লাগি, ঘর থাকি উঠলো থাকি উঠিয়া গেছি। এই, আমি সংসার কিলান চালাইয়ার আমি বুঝলাম, বাবা টেনাই মরি গেছইন তো কয়বরো গেছইন গি, কিন্তু সারা কান্দ জুয়ান তো আমার, এ? আমি বাটপারি করিয়া খাওয়াই আর চুরি করিয়া খাওয়াই, তোমরা তো খাওয়াইয়ার না নি। তুমি যে টেকা 200 দিছলায়, ইগুন কই? মাইজি, তোমার ঘরে টেকা 200 দিছে। ও বেটা মনাই, ও ছোট ভাইরে টেকা 200 দিছো, তো ইবার খুজিলাই দেয়নি। ইটা খুজিয়া লাভ নাই বা ভাইসাব, ইটা গেছে গি ফাতার তলে। ছি, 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 ছি। বড় ভাইয়ে টেকা দিছইন 200 ছোট ভাইরে, আর ছোট ভাইয়ে যে ইগুন গাঞ্জা খাইয়া উড়াইছইন, অখান আবার কইরা। ও আল্লাহ, ই কুন পরিবারো পাঠাইলায়? টেনাইয়ে জন্মাইয়া গেছে, হি? বাবা তো মরিয়া শেষ, শান্তিতে ঘুমাইয়া কয়বরো, হি? আইজকে যুদি মনাই যুদি থাকতা না তুমরার ফ্যামিলিত, বুঝছো? তাইলে তুমরা তো এই উপাসে মরি গেলায়, উপাসে মরি গেলায়, নি? অউ যে অউ অগু, এই যে পড়ালেখা বাদ দিয়া অখন হতা মরলে হতা খায়, মতইর লগে লগে গি, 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 এই। তোরে স্কুলো দিছলাম নি হতা খাইতে করি, গাঞ্জা যে খাস, হি? তোর কিতা ব্রেইনো কাম করে না নি? এই, তুই যে অউ যে গাঞ্জা যে খাইছস, আমারে যে উঠিয়া কইলে ফাতার তলে গেছে গি। জানো তো করে বেটা ছাতি, ছাতি বড় যে হারাইতা। বিয়াদব কুবাইকুর, আদবর তো লেশ নাই তোর মাঝে। ও বেটা মনাই, তুই অইছস ই সংসারর বড় ফুয়া। ইতা ভাই বইনর দায়িত্ব তোর উপরে না নি? তুই ইতা দেখাশুনা করতে না নি? ভাইসাব, মাত্র টেকা 200 নিছি, আরো 100টা টেকা দেও, খুব দরকার। জানে তো করে ভাওয়ার জুতা দি ওরে চন্দন বাড়ি আইতাম। চন্দন বাড়ি, হরি যা তুই, হরি যা, আজকে ওগুলো এক দিক লাগাই দি। বেশি করিলি কে? তুই কিতা লিবার লগে বিয়া করস, বেয়াদবি করস? অফিস কুবাইকুর, তুমরা এ টানতে টানতে আমি জুয়ান ফুয়া করে বুড়ার কাতারো গেছি। আচ্ছা, আমার কথা হুনো, মাথা ঠান্ডা করো, বাড়িত আইছো মাত্র, ইতা করো কেনে? তে কিতা করতাম তুই কছ চাই? বারেদি গেলায়নি, মানষে আমারে অখান কয়, অখান কয়, ঘরো আইলায়নি, তুমরাও কও, বাটপার, এই সেই নানান দাবি নান। এই, তুই তো বালা থাকতে, আমি বালা তুমরারে খাওয়ানি লাগি চুরি বাটপারি করলাম। তুই কেনে গাঞ্জা খাস? অইছে রে বা। গাঞ্জা, গাঞ্জা তুমারে খাওয়ানি খাইলো, খাওয়ানি খাইলো, খাওয়ানি খাইলো। পাগল অই গেলায়নি বা? অফিস কুবাইকুর, আমি পান ছাড়া একটা পাতার বিড়িও খাই না, হে গাঞ্জা খায়, বাবা তো গাঞ্জা খাইতে নাই, হিকলো কই থাকি? মাইজি, তুমার ফুয়ারে থামাইলাও, নায় ঘটনাটা ঘটি যিবো। ও গুলাম বাইচ্চা, মুখখান বন্ধ কর। ইয়া। আচ্ছা, লুকাইয়া খাইলে না কেনে? কিবারে হুনাইরে অনর মাঝে। ওই দেখো, ওই যে বেটির দাম যা দেখো, কিতা গো, ওলান হুয়াক বাটি আনি, কর্তা কর্তা লইয়া এর দিকে। তুমি ওই যে হুয়াক বাটি, তুমি বেটি শাসন করতা তুমার ফুয়া। তুমি যদি শাসনর জাগা যদি ইতা যদি করো, তাইলে তো ইগিয়ে অখন গাঞ্জা যদি সিগারেটও বড়িয়া খায় না, তাইলে অখন গাঞ্জা গিয়া সিলিমও বড়িয়া খাইবো, ই যে শাসন করা। তুমার কোনো বাপে ওলা খাইতা, তুমার বাপে খাইতে ওলা। তুমার বাপে খাইতা। এ গুলাম বাইচ্চা, দেখছো না, যখন চড় মারছি যেন। যা কিতা তোর তো মারতায় লাত, তোর সন্না উড়াই দিতা, আচ্ছা, আচ্ছা, সন্না উড়াই দিতা। ইয়া, তুমি আও। সন্না উড়াই দিতা। তুমি না তোমার যে আহল না। অফিসের অফিস। ওই যে, 10টা টেকা ধরবো। ধর গুলাম বাইচ্চা। ধরবো। যা, বাড়ি যা, বাড়ি যা, তোর লাগি ইয়া, থাকতাম না, বাড়ি যা, বাড়ি যা। কুনুখানো টাইম নাই রে বাবা। দেখো স্যার, কত সময় ধরি আওয়ার কুনু নামও নাই। কুন সময় ধরি অপেক্ষা করলাম? আইবো কি আইতো না, অউ তো জানি না। ফোনটাও বন্ধ। ও, আওয়া না, অইলো নি সময়? অত সময় ধরি অপেক্ষা করলাম। বাড়িত আর কাম কাজ নাই, কইলে আর আইলাম। আচ্ছা, এখন কও, ঘটনা কিতা? ঘটনা আবার কিতা? মোটামুটি হকলর কানো দিলাইছি, কিন্তু ভাই হিসাবে তো মানরা না। মনাই নি? মনাইয়ে তো আমারে হবায় দেখলে হবায় দৌড়াইয়া দে। কেনে? তবে আশা করি এখন আর দৌড়াইয়া দিত নায়। কিতার লাগি? কারণ আমার আব্বুর গেছ থাকি 10,000 টেকা আনছি। ও কিতা কও? ভাইসাবে এখন তুমার আব্বারে ধরছইন নি? ধরছইন নি মানে? কিতা কইতে চাইরে পপি? না, কিচ্ছু নায়। একটা কথা কইয়া রাখি তুমারে। ভাইসাব যুদি তুমার বাড়িত আর টেকার লাগি যাইন, তুমি তানে হায় দিও না। দিতাম না, ঠিক আছে, কিন্তু কেনে অখান কও আগে। বুঝো না নি, ভাইসাবে কেউর গেছে টেকা আনলে সহজে টেকা ফিরত দিতা চাইন না। ইতা লইয়া বাড়ি ঘরে বুঝছো নি, থাকা যার না, খালি মাইর আর মাইর। আমি জানি তো তুমার ভাই বাটপার, বাটপারি করে, কিন্তু একটা বিষয় জানো নি কিতা, যার গেছ থাকি টেকা আনে এর গেছে আর যায় না। আচ্ছা, ইতা বাদ দেও, অখন কও, বিয়ার কাম কতখান আগুয়াইলায়? আগুয়াইতাম কিতা, আব্বুরে কইলেউ তো তাইন বেন্দাদি দৌড়াইয়া দিবা। আমি চিন্তা কররাম আম্মুর লগে ই বিষয়ে মাতমু, আম্মুরে রাজি করাইতে অইবো। আমি কিচ্ছু বুঝি না, তুমারে বালা করি একটা কথা কই, তুমি বালা করি কান দিয়া হুনো। যেলা পারো তুমার আব্বা আম্মারে রাজি করো। ভাইসাবর মতিগতি বেশ বালা নায়, আখতা দেখবায় আমারে ধরিয়া কুনানো বিয়া দিলাইছে। অত সুজা নি বিয়া দেওয়া, তবে ইখানও ঠিক তুমার ভাই তেরোগা, তবে আমিও তান থাকি আরো বড় তেরোগা। তাইন যুদি তেরিবেরি করো, তে এর বিকল্প রাস্তা আছে। মানে কিতা? আচ্ছা রে ভাই, তুমারে বিকালে জানাইমুনে বিচার ডেটটা কুন সময় ফালাই দেয়। আর ওই ডেট অনুযায়ী তুমি ফালাই দিও ডেট। আর কিতা কইতাম রে ভাই, বিদেশ থাকি আওয়ার পরে খালি বিচার আর বিচার, বিচার করতে করতে ঘুমাইবার ওই টাইম নাই, বুঝছো নি? আচ্ছা ঠিক আছে, তুমারে কইমুনে, রাখি দেই। ওকে, ওয়ালাইকুম আসসালাম। ও তুলনা, তুলনা। জি। যাও চাই। ডাকছো নি? অয়। কিতা অইছে? আমার আফজল কই? আসসালামু আলাইকুম আমজাদ ভাই। ওয়ালাইকুম আসসালাম। কিতা বা, ভালা আছো নি? ভালা রে বো ভাই, থাকতাম কিলা বুঝছো নি? সিজনে বাড়ি গিয়া মারি ফালাই দের, ওই যে মনাই নানি। রমজান আলীরে দিতো কইয়া আমার গেছ থাকি 10,000টা টেকা নিছে, অইলে কি অউ টেকাগুন লইতাম পারলাম না। অউ বিচারখান আমার করিয়া দেউক্কা, আমি আইছি বড় পেরেশানি অইয়া। ইতা কিতা কও মন্তাজ ভাই? হ্যাঁ? হে তো রমজান আলী সুদখুরে টেকা দিতো কইয়া তান কাছ থাকি টেকা 10,000 নিছে। ইতা কিতা কও মন্তাজ ভাই? আমি তারে বাঁচাইবার লাগি 10,000 টেকা দিলাম, মানে তুমারও মাইরা ইচ্ছে নি? আর মাতিয়া লাভ নাই রে, অউ আইয়া লাম্পা অইগেছে বুঝছো নি? তারে আমি 10,000টা টেকা দিতাম রে বা চাচা, দিলাইমু অলা নায় অলা কইয়া পায়ে আতে ধরিয়া। আমি মুখি বেশি বেশি টেকাগুন দলা করি থইছলাম বুঝছো নি? কই যেহেতু ট্যাক্সে দিলাইতো পারে, অলা দিলাইবো নে। অখন দেখা যায় না নি, ওই যে একটা ডাকরে ডাকরতাম, ওই মুরব্বিন্তে কইতা না নি, আমরার বাপ দাদা অকলে, আসলে নসল আর জমিনে ফসল, যুদি জমিন ভালা অইতো ফসল ভালা অইতো। তার মাঝে তো দেখা যায় মানুষর কুনু নীতিকান্তিও নাই। আমারে যে ঠগাটা ঠগলো, আমি মুখি বেচিয়া বা ভাই বুঝছো নি, টেকাগুন জমাইছি বড় কষ্ট করি। এ, অত বাটপার অইছে নি বা? আর মাতরায় নি। আমিও তো ই ফুয়াগুরে বড় ভালা মনো করছিলাম। কছাইন অউ বাটপারি খানি করতো আছিল নি? আচ্ছা যাও, অখন তান কাছে আইয়া যখন কইছো তুমি এক বিচার দিছো, তাইন মনাইরে পাইলে ইটা লইয়া মাতবা নে। তে আমরার টেকা নাও দেউক, অসুবিধা নাই, তুমারগুন তো দিতো। কিতা কইতাম রে গো ভাবি, বুঝছো নি? আমি মুখি বেশি বেশি টেকাগুন দলা করছি, 100 টেকার নোট ভাঙ্গাইছি না, মিসকাল লইছি না, কই 100 টেকার নোট ভাঙ্গাইলেও গায়েব অইযিবো। অইলে কি আমারে যেউ কাবু করলো, অউ কাবু করলো হে মুরব্বি বেটারে। ও ভাই, ও আমজাদ ভাই, আমার অখানটা তুমি দেখিয়া দেও রে বা, বুঝছো নি? এছাড়া আমার আর কুনু লোক নাই। আচ্ছা, তুমি যাও, আমি তারে ডাকাইয়া আইন্না জিকাইমু ব্যাপারটা। আচ্ছা, আচ্ছা, আমজাদ ভাই যাইগি। এ রে, রে, আরেকটা কথা, এ রে, অউ বাটপারর বইনগুর লগে দেখছি না নি তুমার ফুয়ার বাপ, ইতার বালা নায় স্বভাব, পারলে ফুয়ারে আটকাও, এখান কথা কইয়া গেলাম। এ রে, ইতা কিতা কইয়া গেল? আমার বায় চাইও না, আমি আসলে মনো করছিলাম অউ তুমার লগে ইটা লইয়া মাতমু, মানে ঘটনা অইছে কিতা আমি কই আর কি তুমারে। এরে, দুন্দুর মুন্দুর করো কিতা? ফুয়ায় অইতা কইরা বেড়ার নি গাত? ই কিতা তে, তুমি আমার বায় দেখি নি চউখ রাঙ্গাও? তুমি আমারে ইলাখান জিকা কররায়, বুঝা যার আমি তারে হিকাইয়া দিছি, হে আমার ফুয়া, আমি তারে কইয়া দিছি না কিতা অউ বাটপারর ফুফুরির লগে গিয়া তুই বাপ ভালোবাসা করিস না? গাউর মাঝে কুনু মা আছে নি কুনু ফুয়ারে ইলাখান কইয়া দিতো? তুমি আমারে জিকা করছো তো হুনতায় তো আমি কিতা কই না কই বা, আমি তো কইয়ার আমি তুমার লগে ইটা লইয়া মাততামউ আছলাম। আমারে দেখি সারা দোষ তুমি দিলাইরায়। এরে হুনো, ইতা ব্যাপারে আমার লগে কুনু মাত নাই। ফুয়ারে কইও সাবধান অই যিতা, নাইলে বাইরিয়া আড্ডি গুড্ডি ভাঙ্গিলিমু। এরে হুনো, আমারেও কইলাম তুমি ইতা ব্যাপারে ইলা ওয়ার্নিং দিও না, বুঝছো নি? ফুয়ার ব্যাপারে কিতা কও তুমি ইতা? কিলা মাতরায় আমার লগে? আস্তা জীবন ফাকাইছো বিদেশ বাড়িত, ফুয়া ইগুরে কিলাখান আমি ছোট থাকি মানুষ করছি, কুনু তুমার ঠাই ঠিকানা আছে, কুনু চিন্তা ভাবনা আছে তুমার? অখন একখান হুনিয়াও তুমি আমার উপরে থাকি গরম অই গেলায়, কুনু কিছু যাচাই করলায় না। তুমি আমার বায় গরম অই গেলায় কেনে? আমি গরম অইতাম না নি? ফুয়া বুঝা যায় গো আমার একলা, তুমার কিচ্ছু নাই গো, তুমার ফুয়া নাই নি? আরে ফুয়া ইতা করছে দেখি তো আমি তুমার তুমার ফুয়া যদি করছে তুমি ডাকিয়া শাসন করবে, আমার কিতা মাথা খাইলিতায় নি? আমি যে হুরু থাকি অত বড় করছি একলা, অখান তুমি শুকরিয়া করো। তুমার ফুয়ারে লইয়া তুমার যেতা মন চায় করো, আমার লগে তুমি আর মাতিও না। বোনা, যে গরম, তাইলে অনেক ঘরো যাওয়া যাইতো নায়। আই, বেড়াইয়া, ঠান্ডক মাথা। ও মনাই, মনাই, ও ভাই, আবো। কিতা রে ভাই রমজান, তুই কিতার লাগি? তুমার ফুয়া কই, মনাই কই? মনাই, মনাই তো বাড়িত নাই। কে কইলো বাড়িত নাই? আমি তো খবর পাইলাম, হে বাড়িত আছে। কিতা বা, কে চিল্লায়? কে চিল্লায় ভাই আছে? কিতা? আস্তা গাঁওর মানষর গেছ থনে আমারে দেখাই দেখাই পয়সা লইলায়। আমার বাট কই? কিতার বাট? হ্যাঁ? আমি কিতা কুরবানি দিছি? কুরবানি দিছি, তুমারে যে মাংসর বাট দিতে, আমি তুমারে দেখাই, আমি কেগুর গেছে টেকা লইছি। আর লইছিও বালা, তুমারে কেনে বাট দিতাম রে, কইছো না? এমন নাই। আমি খবর পাইছি তুই মানষর গেছ থনে আমার নাম ধরি ধরি 70,000 টেকা লইছত। অখন আমার গুন্তর ভাগ দে, ফট করি দে। হায় রে বাবা রে, পুতরে, টেকা তো অখন দেওয়া যাইতো না। টেকা রে বাবা, আমার পেটর মধ্যমে গিয়ে ভাত মাংস হয়ে এমন অবস্থায় আছে, তাদের নাম বলা যাবে না। দূর ফেরত, তোর ঘরর ফেরত। রমজানে ইতা কিতা কয়, ইতা হাছা নি? কিওর গো মাইজি, আন্দু খানো কামাত, হ্যাঁ? প্রায় দিন দেখছি রমজান মামুও তুমার ফুয়া সুলতানার লগে যাইরা, বুঝছো নি? অখন মনে অয় তাইন মনে অয় ডেম্মা লাগরাই খাইয়া ঠাল অইয়া মাতরা, "ওবা, আমরা বাড়িত আইছি", বুঝছো নি? তুমার বাড়িত আইছো না, জুত করি মাতো। এরে ভাইসাব, আন্তাজি আমারে বদনামি করবায় না। রমজান মামা দেখছি গিয়া একলা একলা লুকাইয়া গিয়া খাইন। এ সুলতান, ইতা কিতা মাতস বে তুই? তুই নু দেখি আছাও আমারে গাঞ্জুরি বানাইলি রে। হুন, হুন, রমজান আলী, বাসা, বাসা। তুই আমার বাড়িত কেনে আইছস, অখানতা খুলাসা করি ক। আস্তা দুনিয়ার মানষে কিন্তু জানইন তুই আমার গেছে টেকা পাস, কিন্তু হাছা তুই আমার গেছে একটা টেকা পাস। বুঝছস? তুই কুন নিয়তে আইছস, অখানতা কইলা রে বা। ও ভাইসাব, বুঝো না, তাইন কিতা লাগি? না। তাইন তো আমার প্রেমো আশিক অইয়া আইছইন, বুঝছো নি? আমারে মাঝে মাঝে দেখা তাইন। ও বে বাটরে, তোর তো লইয়া আমার বইন ঘরে বাগনি করা, আগর করা বাজকু তোর রে। ও রে রে রে, এ, গেল কই বে, গেল কই? গেছে কি? গেছে, রমজান আলী গেছে। ওরা আগর করো করা, দেখরানি, দেখরানি, এ তোরে কুন দিন ধরি ইতা কইছি? তোরে তুই অতদিন ধরি আমারে কইলে না কেনে? অতদিন ধরি কইলে না কেনে? এগুলো ধরি রাখতে পারতো না। আমি কিতা করলাম? মিছা কথা বলে আন্দাজ আমি কিতা করলাম তে? আমারে বেটা কয় তে আমি কিতা করলাম? না, না, আচ্ছা, মিছা না, ইতা অখন বেবাট অকল আছইন গাঁও। বাগনি না বাত্তি জিতা লয় তুকাই নাই, কইব বালা ভাই, এই চাই ভাই, সেই ভাই। তোরে ভাই লই, তারে ভাই লই, আমি যাও, ঘরো যাও, ঘরো যাও। আজকু কিতা যে করমু তারে, বেবাট অকল। হাসাইগা, তুই আর বড় বাটপার। আহা, আমি তুমারে কইলাম তো, আমার আম্মু আব্বুর লগে ই বিষয় লইয়া মাতরাম, বুঝছো নি? না, না, তুমি চিন্তা করিও না, আব্বু বাসাত নাই আর কি, আম্মু বাসাত আছইন, তার লগে আমি মাতরাম। তো ফোনটা রাখো, পরে মাতমু নে, হ্যাঁ? ওকে, আল্লাহ হাফিজ। আম্মু, আম্মু। কিতা বেটা? একটু আও না। কিতা অইছে? ইটা হঠাৎ কি করে রে? আচ্ছা, না, বও, তুমার লগে কিছু দরকার আছে। হ্যাঁ? তাড়াতাড়ি ক, আমি রান্দা বইছিলাম। আচ্ছা, কইরাম, হুনো। কস না কেনে কিতা কইতে? আম্মু, তুমারে কইলে চিনবায়। ওই যে টেনাই চাচার ফুড়ি পপি, মানে টেনাই ফুড়ি পপি। আমি টেনাই উনাই চিনমু কিলা? কিতা অইছে অখান কও। আচ্ছা, আচ্ছা, ওই যে মনাই নানি, তার বইন পপিরে আমি বালা পাই। ইতা মাত না আমার লগে। ইতা মাত আমার লগে না। ইতা মাত হিদিনও যে মন্তাজ ভাই আইছিল, এ ঢুল পিটাই দিয়া তুমার বাপর সামনে কইয়া গেছে। তুমার বাপে আমারে এক চুপ ঝাড়ছইন, দরবার করছইন, খালি তুমার অউ বিষয় লইয়া। সাফ সাফ তাইন না করছইন, মনাইর বইন ই বাড়িত বউ অইয়া আইতো নায়। বাবারে আমার লগে ইতা মাতিয়া কুনু লাভ নাই। আম্মু, আমি তুমার একমাত্র ফুয়া নানি? তুমি কও, আমি তুমার একমাত্র ফুয়া নানি? আমি আসলে পপিরে ছাড়া বাঁচতাম না আম্মু, পপিরে ছাড়া বাঁচতাম না। ও কিতা মাতস বেটা তুই? তুই কি জাতর মাত মাতস আফজল? তোরে আমরা পালি পুষি অত কষ্ট করি মানুষ বানাইলাম, বড় করলাম, তুই আমার সামনে বইয়া কস তুই ও এক ফুড়িরে ছাড়া তুই বাঁচতে না। তুই কিতা মা বাপ ভুলি যিতে নি? ইয়া, ও হুনো চাই, আম্মু তুমি কিতা যে কও, তুমাতানরে ভুলিলিমু কিলা? আমি তুমাতানরেও চাই, তাইরেও চাই। সব কিছুর পরে একটা মানষর মায়াত পড়ি গেছি আম্মু। বিষয়টা লইয়া আব্বুর লগে একটু মাতো তুমি। হুন রে বাবা, আমি ইখান জানি যে তুমরা একজন আরেকজনরে বালা পাও, বলে তুমার বাপে তো ইখান বালা পাইন না। তুমার বাপর লগে হিদিন দরবারর বাদেও আমি ঠান্ডা মাথায় বুঝাইতাম গেছি, কুনু লাখানও মানুষটায় মানছে না। তুমার বাপরে তো তুমি চিনো, বেশি মাথাত গেলে যে জাতর রাগ আর কুনুদিনও ফালাইতে পারতায় না সামনে। আম্মু, তুমি যদি আব্বুরে রাজি না করাইতায় পারো, তে আমার একটা সাফ কথা হুনিলাও। রাজি যদি না করাইতায় পারো, তে আমি তাইরে লইয়া ভাগি যাইমু কুনুটা। এই আম্মু। কিতা তোর মাত মাতছস তুই? ও কিতা কইছস তুই? কুনানোর কুন ফুড়ির লাগি তুই কস তুই বাড়ি ঘর বাপ মা ফালাইয়া তুই ভাগি যিবে? তোর কতখান বড় সাহস অইছে? আম্মু, তে আমি কিতা করতাম? একটা মানষর মায়াত পড়ি গেছি, বুঝো না কেনে? লক্ষ্মী আম্মু, তুমি আব্বুরে বুঝাও। আচ্ছা, ঠিক আছে, ঠিক আছে, কান্দাকাটি করিস না। আমি দেখি তোর আব্বুর লগে মাতিয়া কিছু করা যায় নি, অইলে বুঝলাম না কিলা কিতা করমু। আচ্ছা, তুই মন খারাপ করিস না, দেখি একটা সমাধান তো অইবো। তুই মন খারাপ না করিয়া আত মুখ ধুইয়া আয়, ভাত খাইতে। আমি দেখি গিয়া রান্দা কতখান অইবো। যা, উঠ, আত মুখ ধুইয়া যা। আম্মুর বাচ্চা আম্মু, তুমি আমারে চিনছো না, আমিও আমজাদ বেটার ফুয়া। উল্টা পাল্টা করবায়, বেটি লইয়া ভাগি যাইমু। এ বেটা, এ গুলাম বাচ্চা, তুই দৌড়িলে কেনে? হ্যাঁ? তুমি দৌড়িলে কেনে? তুই বুঝছি আমি, তুই আমারে দৌড়াইলি নি? হায় রে বাবা, তুমার এখানে দৌড়াইতাম, আমি পাগল অইছি নি তুমারে দৌড়াইতাম? দৌড়াইলাম রমজান আলীরে। হ্যাঁ? দেখছো নি ওগুলো রমজান আলীরে? উবা রাখ। আল্লাহ, দূর আল্লাহ, আল্লাহ, গা হবিত্তর বাচ্চা, ইলা দৌড় মারো না, আগে গুদান নিত লাগি। আরে বাবা, আমার কথা কও। রমজান আলীরে দেখছো নি তুমি? আমি দেখছি না। এ গুলাম বাচ্চা পাইতো না আমার কাছে টেকা, না পাইতো মনে কয় দুই পয়সা, বুঝছো নি? দুই দিন বাদে বাদে যাই গিয়া আমার বাড়িত গিয়া যেতাম নয় বিরিঙ্গর মাত মাতে চাচা। আইজকু তারে নিয়ত করছি এক বাড়ি মারি যা। যেলা উলা মারো, উলা মারি। আল্লাহ, আল্লাহ, মারিলি তো। কানো মারছি না বেটা বেবার। এজিদর নাতি বে তুই। পয়সা পাইতে তোর গেছে, খুজাত গেছে বাড়িত, তার লাগি কিতা তুই দৌড়াইয়া ফিরতে নি, আল্লাহ, আল্লাহ। হুনো, বাবালি মাত মাতিও না, আইজকু নিয়ত করি বার অইছি ঘর থাকি, যে হালায় আমার গেছে টেকা খুজবা, ই এক বাড়ি মারি ছাত্তি দি বুঝছো নি, কোমর ভাঙ্গি ফালাই দিমু, হি? তুমরা টেকা পাইতা হালার ফুয়াইন আমারে, তুমরা সময় দেও, সুযোগ দেও, আমার সুবিধা করি আমি টেকা দিমু, হি? তুমরা ইউলি দেও কেনে? আচ্ছা, মন্তাজ চাচা, তুমি কিছু কইতায় নি? কইবার অইলে কও। না রে বাবা, আমার কুনু দরকার নাই, যাইলাম। আরে জাগাত খাড়াও, জাগাত খাড়াও। তুমার দরকার কিতা কইলাও, আমি বুঝরাম তুমার ভিতরে কিতা ক্রুত ক্রুত করে। না বেটা, কই মনাইরে কত দিনর মাঝে দেখছি না, ও খালি বারইছলাম দেখা থাকি, আসল চেহারা দেখিয়াউ মারিছিলাম রে বাবা, ওরে দি দেও। আচ্ছা, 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 আচ্ছা। আমজাদ মিয়ারে তুমি কিছু কইছলায় নি? কেনে? কুনটাও না, দুয়াই আল্লাহ। অখন তো টাইনিয়া যাসরা লইয়া যাইমু আমজাদ মিয়ার কাছে। আইও লইয়া মন্তাজ আলী যাইতে রাজি, আমি তোর গেছে গেছি না। বালা নিয়তে কইলাও, দেখরায় নি এত ছাত্তিয়ে রে। ই এক বাড়ি মারমু কোমর ফালাই। এই, এই, বেমাই মুরব্বির লগে বিয়াদবি করলে নানি, মরিয়া আনলে তো ডাইরেক্ট কইবো রে, তুমি খাইবা উলা। মনাই এমনে বিয়াদবি করইন না, বিয়াদবি মনাইর লগে কেউ যুদিন করইন, ছায়ারে যুদিন তুমি লাত মারো, ছায়ায়ও লাত খায়। আর মনাইর লগে তুমি যুদিন বিয়াদবি করবা, মনাই আদব দি মাতবে রে মন্তাজ চাচা। টেনাইর ফুয়া, টেনাইর ফুয়া, আইও। কিতা কইতা কইলা খুলাসা করিয়া। না, ভাতিজা, জিও করছি। ভাত খাইয়া বার অইছো, ভাত কেনে, কেনে, আমি কিতা উপাসে মাতরাম? উপাসে মাতরাম। পেটো মারি। উপাসে মাতরাম। পেটো মারি। ডরাইও না, ডরাইও না, তুমারে মারতাম না। তুমি বুলে আমার কাছে টেকা পাও। কে কইছে? একটা টেকা পাই না, তুমার কাছে কেন পাই না রে বাবা? শিওর নি? ও, বর্তমানে কুনু টেকা পাই না। শিওর? শিওর। আমার কাছে একটা টেকা পাও না? না। তাইলে আমজাদ মিয়ার বাড়িত নু কইলাই গিয়া আমার কাছে টেকা পাও। ওই, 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 আমজাদ মিয়ার বাড়ি গেছলাম নি আমি? হে কইছে তোর কাছে টেকা 10,000 পাই। শিওর নি তুমি? ও। অখনো গাড়ি করছো না, তুমারে টানিয়া লইয়া যাইবো। অখন লইয়া আয়, আমারে কইছে। শিওর? ওই, ও। আত দেও। আয়, হনো গিয়া বুঝবে মজা। আত দেও। হনো গিয়া মজা বুঝবে। মজা বুঝবে। মানে তোর নারী মারু মগজ বাড়ি। আমারে না। বরাবর বাচ্চা করো, মগজ নি বার করিয়া নিলিমু। আমজাদ মিয়া ইটা কইছে কিতা, তোর কাছে 10,000 পাই গিয়া, হনো আমজাদে কইছে নি আমার কাছে 10,000 পাই? ও। আও। আও, যুদিন কয় দিন পায় না, তাইলে ই এক বাড়ি মারু মগজ। ভাতিজা, মগজ ছাতি ভাঙ্গি গেছে। ছাতি ভাঙ্গি যাও। আচ্ছা, রমজানে মারতাম কই। কিতা অইছে? এ বেটা, এ বেটা, আত পেনি, আত পেনি। যাই, বরাবর বাচ্চা। আয়, আমার বুঝাই আর হে মাগনা পয়সা দিত আমারে, হ্যাঁ? আমি পয়সা পাইতাম অগুন দিত। এই, এই, খাড়া আছে, নুনু, খাড়া আছে, খাড়া। এ, তুই মনাইর ভাই নানি রে? চিনো তে আর জিকাও কেনে বা মামা? জিকাও কেনে নানি? তোর ভাইর গেছে পয়সা পাইতাম, হি? আমি খুজাত যাওয়ার পরে কি পরিমাণে অপমান করছে বুঝছত তো তুই? হি, অখন তোরে ফিটিয়া নাই, পয়সা উসুল করি লইতাম। ইয়া আল্লাহ রে বা মামা, ছাড়ো রে বা, পাইমু নে, ছাড়ো, ছাড়ো। খালি রে বা, তুমারে মামু ডাকিয়া সম্মান করি, আর নাইলে বেইজ্জত অইযিবায়। বাবা, বাক্কা সাহস দেখাইলি রে। এই তুই আমারে মারবে না কিতা? এই, তোরে টেকা কিছু দিলাই, নানি? তো দেখবে তুই আমারে দেখিয়া ভাগবে। হুনো মশাই নানার ফুয়া, যেমনে মারমু গগাত ধরি ইটা আম্বরখানা নিয়া পৌঁছাইমু। কিতা কইলে? আম্বরখানাত পাঠাই দিতে, হি? তোর বাইলে এখন তুই ওলা দেখান বেয়াদব অইলি রে, হি? এরে মামু। এ তোর মুই এ, রমজান, কিতা অইছে? ইয়ো তো বেশ কুন্দা মারো, মানে, কিতা বিষয়? কিতা অইছে নানি, তার ভাইর গেছে পয়সা পাইতাম, হি? গেছি পয়সা আনাত, আমারে যে অপমান করছে, আর অখন হে যে এক দিল আমার লগে, হি? তারে সুলতান। মামায় পাইতা পয়সা আমার ভাইর গেছে। তাইন নাই আমারে ফটো, তাইন নাই আমার লইছইন আমার মুখা পিক আপ। বুঝছি তো, পিক আপ লইছইন। কিন্তু তোরা তো কিতা? ইয়া আল্লাহ, আফজল ভাই, ইতা কুন্তা নায়। কত বড় বেয়াদব দেখো, অনো খাড়াইয়া নানি অতা মলে, তারে ফিটিয়া আইজকে নানি পয়সা আদায় করি। রমজান মামা, বাদ দিলাও রে বা। আচ্ছা, আমি তুমারে কথা দিলাম, আমি মনাইর লগে মিলিয়া তুমার টেকার বিষয়ে আমি বুঝমুনে। আচ্ছা ভাগনা, তুমার কথায় বাদ দিলাইলাম। আমি তো আর বাদ দিছি না। উঙ্গা সুদুরি সুদুরি আইজ করে, কিতা কইলে রে? আইজ করে। কিতা কইলে রে? চুপ থাক। মামা, মামা, একটু খাড়াও। এতে কই যাইতে যা। যা। দেখমু। উঙ্গা সুদুরি। বাধা দেখবে না, যা। দেখলায়নি বা, দেখলায়নি তুমার সামনে কিতা করলো? মামা, আমার কথা হুনউক্কা। এগুর সেন্স জাগাত নাই, বুঝরা তো বাজে বাজে জিনিস খায়। আচ্ছা, আপনে কই যাইতা যাউক্কা। আমি মনাইর লগে বুঝমুনে এই বিষয়ে। তুমি তো সাক্ষী আছো না নি? আমি সাক্ষী আছি। আচ্ছা, আমি পাইলেই থাক ভাই। আচ্ছা রে বা। এগুর কথায় কুন্তা মনো করিও না, আজে বাজে জিনিস খায় রে বা। আস্তা গাঁও ভরি গেছইন বেইমান অকলে। ভাই, আমি আমার কাছে বুলে টেকা পাইতা। ভাই, আর মাতছো না, ভাই। বাড়িয়ে রক্ত লাল করি দিছে। আমি যাইতেছা? ও, আমি যাইতেছা? বাবা, একা বারইয়া। আমি মন্তাজ আলী। আমার নাম কও। মনাই। ও তুমার আসামি তো লইয়া আইছি আমি। ও তুমার আসামি লইয়া আইছি। মন্তাজ ভাই, হ্যাঁ? কিতা কও, তান আসামি মানে? বুঝলাম না। কিতা বেটা, কও, পাঁচতর বাচ্চা গুলাম। আস্তা গাঁওর মাইনষে দেখছইন উঠি আমি টানিয়া আছড়াইয়া তুমারে লইয়া আইছি, তুমি আইতা চাইরা না চাচাজির গেছে। অউ নগদে পল্টি লইছো, তুমি আমারে টানিয়া লইয়া আইছো না নি? বন্ধ কর, বন্ধ কর, বন্ধ কর, চুপ কইয়া দিলাম। আমজাদ ভাই, তুমার গেছ থাকি নিছে টেকা 10,000, আমার গেছ থাকি নিছে 10,000, ও ছোট বাচ্চারে বান্ধ, বান্ধ, আমি টানিয়া ধরিয়া লইয়া আইছি। খাড়াও, খাড়াও, খাড়াও। আমি বাবা, ধরিয়া লইয়া আইছি। খালি তুমি তাইন দুইজনর গেছ থাকি আমি টেকা 10,000, 10,000, 20,000 নিছি না। আমি তো প্রায় গাঁওর প্রায় সাত জনর গেছ থাকি টেকা আনছি ঋণ, 70,000 টেকা। অত টেকা তুই ঋণ করছস নি বে মনাই? রমজান আইলে তোর গেছে কত টেকা পাইতো? চাচাজি রে বা, বেজার অইও না, হুনো আমার মাত। রমজান আলী আমার গেছে 1 টেকাও পাইতো না বা, আমি তারে সাইনবোর্ড বানাইছি, তারে সাইনবোর্ড বানাইয়া আমি গাঁওর মানুষর গেছ থাকি ঋণ আনছি। কারণ অইছে গিয়া সব টেকা নিয়া থইছি ব্যাংকো, 2 দিন বাদে আমার বইনগুর বিয়া দিতাম, বুঝছো নি, বাক্কা পয়সা লাগে রে বাবা। ও চুরা বাইচ্চা রে, তোর বইন তুই বিয়া দিতে করি, তুই অলা নি মানষর কাছ থাকি টেকা মারিয়া নিতে, হি? ঋণ কইয়া কইয়া মারিয়া নিতে আর দিতে না। অলা অই গেছস নি তুই একবারে ব্যবসায়ী। আচ্ছা রে বাবা, ইতা বাদ দিলা। আমরার টেকাগুন রে বাবা, তুই দেলা আল্লার ওয়াস্তে। তোর চাচার খুব কষ্টের পয়সা, ইতা বিদেশি টেকা। চাচিজি, মাতে খারাপ পাইলাম। ও চাচাজি, তুমি কিতা আমার কাছে টেকা পাইতায় নি? এই, 10,000 নিছস নায় নি তুই? ও চাচাজি রে বো, 10,000 তো নিছি বালা কথা, আমারও মনো আছে, কিন্তু অখান মনো করো, 10,000 টেকা যখন আমি তুমার গেছ থাকি নিলাম, তখন আমি কিতা কইয়া তুমার গেছে নিছলাম টেকা দুইটা? কিতা কইয়া? হ্যাঁ, কইছলাম নি, চাচাজি, ও চাচাজি। এই, তুই তো কইছলে দিলাইবে পয়সা ঋণ। আরে বাবা, বুঝো তো আগে, আমি তুমার উঠি অইলাম চাচাজি, তুমার গেছে পয়সা পাইতাম আমার দি বড় বড় মাত মাতো। আচ্ছা, আচ্ছা। আস্তে মাত। আচ্ছা, আস্তে মাত। আমি তুমারে কইছিলাম নি, চাচাজি, আমি তুমার গেছে টেকা 10,000 নিলাম। অউ যে টেকাগুন যে নিরাম রে বাবা, আমি কিন্তু তুমার ই ঋণ কুনুদিন শোধ করতাম পারতাম না। কইছলাম না নি? ও, ইটা কইছলে। তাইলে আবার কেনে তুমি যেন টেকা চার্জ করো আমার গেছে, তাইলে আর কুন টেকা পাও তুমি যেন আমার গেছে? মাই, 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 মাই। আমি তো নিতে সময়ও কইছি, তুমারে তো কইছি বা, যে আমারে যে টেকা যে দিরায়, আমার ই ঋণ জীবনে শোধ করতাম পারতাম নায়। ওইটা বুদ্ধি কইরা সবরে ঠকছস। ঠগের ঠগ কুনানে। ও আমজাদ ভাই রে বো, সারা দিন জাল দিলাম, অখন হাঞ্জাবালা আইয়া ডেগ উল্টাইলিছে। ও আমজাদ ভাই, ইলা তো আমারেও দুই তিনবার কইয়া নিছে বা, অখন দেখরায় নি গুলামর গুলামে হকল গাঁট বাইন্দা টেকাগুন নিছে, গা চুরর চুর, আল্লাহ, আল্লাহ। আর পস্তায় লাভ নাই মন্তাজ ভাই, ই টেকা আর পাইছো না। আর তুমারেও কই, ই টেকার আশায় ছাড়ি দেও। হে যে বুদ্ধি করিয়া যে খেলছে নানি, খেলাটা খেলছে, আস্তা গাঁওর মানুষ লইয়া যুদি বিচারো বও, তবুও জিততায় পারতায় না। হে তো হাছা কথাউ কর, হে তো নিতে সময় কইয়াও নিছে যে ই ঋণ হে জীবনে শোধ করতো পারতো না, তুমরা স্বীকারও কররায়, তে হে কিতার লাগি শোধ করতো, হে টেকাত নি? এই, তুই আমরার টেকা দিতে নায়? না, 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 আমি তো নিতে সময় তো কইছি, তুমার তানোর ঋণ জীবনে শোধ করতে পারতাম নায়। আব্বু, হে তো কেউর ঋণ জীবনে শোধ করতে পারতো নায়, আমরার ঋণও শোধ করতে পারতো নায়। আমি আমরার ঋণ শোধ করিলাইছি। হ্যাঁ? কিতা করছস রে পুত তুই? আম্মু, আমি তার বইনরে বিয়া করিলাইছি। উবা, উবা, তুমার ফুয়ারে তুমি মারবা, কান্দাত দেখরায় নি আমার বইন কাটা, এ? আফজল, ও তুই কিতা করলে রে পুত? তুই বিয়া করি বেটি ঘরো লই আইলে, তুই মা বাপরে একটা বার জানানির দরকার মনো করলে না। আমি ফুরি মানি না, আমি মানি না। আচ্ছা, উবা, না, আস্তে বল, তুমি কও আমার বাড়ি থাকি বারাইতো। আস্তে। এখন বারাইতো। চাচাজি, বেবুয়ারে খারাপ পাইলাম বা, এ? ডেলডেলা মুখ আর বেলবেলা মাত মাতরায় বেরেক ছাড়া, এ রে হুনো। তুমার ফুয়া আমার বইনরে বিয়া করি লইয়া আইছে তুমার বাড়িত, অখন আমার বইনরে বার করি দিলাইতা না রে বাবা। দরকার লাগলে আরো 1 লাখ খুয়াইমু। আমার বইনরে যে কাবিন দিছো, কাবিন লইয়া আমি থানাত যাইমু। থানা দরকার অইলে শূন্যে তুলা মারি তুমার বাড়িত লইয়া আইমু, বুঝছো বাবা? আমজাদ ভাই, কুলা বাড়ি আইলে আর কাম অইতো নায়, বাঁচার আর পথ নাই। তুমার ফুয়ায়উ তার পথ খুলিয়া দিছে বা, মানিলাও, কিতা করবায়? অসম্ভব। এই বাটপারের বইন আমি আমার ফুয়ার লাগি মাইনা নিতাম নায়। আব্বু, এক ভুল করিলিছি, এখন কিতা করতাম? মানিলাউক্কা আপনে। এরে হুনো, আমি একটা কথা কই, যেখান করার তো ফুয়ায় করিউলিছে, অখন যুদি চিল্লাইয়া তুমি গাউ দলা করো, তে মানষে আমরারে লইয়াউ আইসবো। হে মনো করো বাটপার, তার বইনর তো ইখানো কুনু দুষ নাই, আর আমরার ফুয়ায় তো লুকাইয়া কামখান করি আছে, আমরার ফুয়ার তো দুষ নানি। মানিলাও তুমি। চাচাজি রে বা, মানিলাও রে বা চাচাজি, আমার বইন গুতারে মানিলাও রে বা চাচাজি। ও চাচাজি, আমি দুষ করছি রে বা চাচাজি, আমার বইনর কুনু দুষ নাই রে বা চাচাজি। উঠ, উঠ, উঠ। মানমু এক শর্তে। জি চাচাজি, কউক্কা। তুই যুদি এইসব বাটপারি ছাড়স। চাচাজি, সবর সামনে কথা দিলাম চাচাজি, আমি সব বাটপারি ছাড়িছি। তারপরেও কই, ঋণ কুনু শোধ করা যাইতো নায়।